చర్మ సౌందర్యం. స్వచ్ఛమైన అందమైన చర్మం ఒక వ్యక్తి సౌందర్యానికి అత్యంత ప్రధానం. ఆరోగ్యకరమైన చర్మం మన అందంపై మనకు విశ్వాసాన్ని మరింతగా పెంపొందిస్తుంది. మీ చర్మ ఆరోగ్య పరిరక్షణకు మీరు తీసుకునే జాగ్రత్తలతో పాటు మీ జీవన విధానపు అలవాట్లు కూడా కీలకంగా పనిచేస్తాయి. మన చర్మ సౌందర్యాన్ని పరిరక్షించుకునేందుకు తీసుకునే జాగ్రత్తల్లో కొన్ని అంశాలు అత్యంత కీలక పాత్రను పోషిస్తాయి. మన చర్మం తీరు, మనం ఎదుర్కొనే ఒత్తిడి, నిద్రలేమి, పోషకాహార లోపం, కాలుష్యం వంటి వాటితో పాటు సూర్యుడి నుండి వెలువడే అల్ట్రావయోలెట్ కిరణాలు, ధూమపానం, మద్యపానం వంటి దురలవాట్లు ఇందులో ప్రధానమైనవి. చర్మ సౌందర్య పరిరక్షణ పేరుతో వేలాది ఉత్పాదనలు మనకు అందుబాటులో వస్తున్నాయి. వీటిపై ఆధారపడటం కన్నా మనకు అందుబాటులో ఉన్న సులభమైన కొన్ని గృహ చికిత్సా విధానాలను పాటిస్తే మన శరీరం ఆరోగ్యంతో పాటు చర్మ సౌందర్యాన్ని కూడా పూర్తిగా రక్షణ లభిస్తుంది. చర్మం కాంతివంతంగా ప్రకాశిస్తుంది కూడా. మనకు అందుబాటులో ఉన్న ప్రకృతి ప్రసాదించిన అంశాల్లో మొదటిది నిమ్మకాయ. అందులో మన చర్మ సౌందర్య పరిరక్షణకు సంబంధించిన అనేక అంశాలున్నాయి. వీటిని ఉపయోగించుకుంటే మన చర్మం శుభ్రపడటమే కాక కాంతివంతంగా ప్రకాశిస్తుంది. నిమ్మకాయలో ఉండే నిమ్మరసం సిట్రిక్ యాసిడ్ అన్నమాట. మన చర్మాన్ని పరిశుభ్రంగా ఉంచుతుంది. నిమ్మరసంలో లభించే విటమిన్ సి మన శరీరంపై ఉండే నల్ల మచ్చలు, డార్క్ స్పాట్స్ గణనీయంగా తగ్గిస్తుంది. తాజా నిమ్మకాయ నుండి తీసిన నిమ్మరసాన్ని ముఖంపైన, మెడపైన రాయండి. 10 నిమిషాలు ఆగి గోరువెచ్చటి నీటితో కడిగివేయండి. ఆ తరువాత కీరాదోస స్లైస్తో ముఖంపైన, మెడపైన మసాజ్ చేసుకుంటే అది చర్మాన్ని అత్యంత సున్నితంగా చేయటంతో పాటు అది దీర్ఘకాలం నిలిచేలా అవసరమైన తేమను కూడా అందిస్తుంది. రెండవది పసుపు అత్యద్భుతమైన యాంటీబయోటిక్ గా పనిచేస్తుందన్న విషయం మన అందరికీ తెలిసిందే. ఇది చర్మాన్ని ప్రకాశవంతంగా చేయటంతో పాటు చర్మం మీద ఉండే ఘాట్లు, ఇతర మచ్చలను కూడా తగ్గిస్తుంది. పసుపు, శనగపిండిని సమభాగాలుగా తీసుకుని కొద్దిపాటి పాలు లేదా నీటితో పేస్ట్ లాగా తయారు చేయండి. దీనిని ముఖం పైన, చర్మం పైన మసాజ్ చేయండి. ఆ తర్వాత గోరువెచ్చటి నీటితో కడిగివేయండి. ఈ ప్రక్రియను వారానికి ఒకసారి పాటిస్తే మీ చర్మం మరింత ప్రకాశవంతంగా మారటంతో పాటు చర్మం పైన మచ్చలు కూడా మాయమవుతాయి. మరొకటి ఆలోవేరాతో చర్మానికి అనేక ప్రయోజనాలు లభిస్తాయి. దీనిలో ఉండే యాంటీ బ్యాక్టీరియల్ లక్షణాలు మన చర్మంపై ఉండే బ్యాక్టీరియాను హతమార్చటమే కాక చర్మానికి వచ్చే దురదలు, మంటలను కూడా నయం చేస్తుంది. శరీరం పైన ఉండే మచ్చలను కూడా తొలగిస్తుంది. అంతేకాదు ఇది అత్యంత సహజ సిద్ధమైన మాయిశ్చరైజ్డ్ కూడా. ఆలోవేరా ఆకును తీసి దాని లోపల జెల్ను వేరుగా తీసుకోండి. కొద్దిపాటి దూదిని ఉండలా చేసి దానిని చర్మం పైన, ముఖం పైన సున్నితంగా అద్దుకోండి. దాదాపు ఒక అరగంట సేపు దానిని ఆరబెట్టండి. తరువాత గోరువెచ్చటి నీటితో దాన్ని శుభ్రంగా కడిగివేయండి. దీనితో మీ చర్మం అత్యంత సున్నితంగా, అందంగా ఉంటుంది.